นี่เด้ เทออกแล้วเป็นจังซี่บาดนี่ เปียกออดยอดบาดเนี่ย เปียกออดยอด คักบ่ บ่ โอ้ย จะเบิ่งดูตัวยามมันกายเอ้ย ใส่ละแม่ย่านางมาใส่ละ นี่พลิกท้องมันเบิ่งนี่ เห็นบ่นี่ อึ่งไข่พี่น้อง อึ่งไข่โลละ 450 ไข่ล้วนๆ ไข่ทุกตัว โอ้ย มันเป็นตาแซ่บ ซาวน้ำมันออกขี้ดินมันออกซื่อเนาะยายเนาะ เออ ดังอึ่งหยังมาโตงามแท้เนาะ โอ้ย นั่งก็บ่ได้ดอก เจ็บแอวยังวะ ว้าย เบิ่งแน่พุ่นน่ะ นี่ไข่มัน มีแต่ไข่กับไข่ต้มสองตัวก็อิ่มพุ่นน่ะ โอ้ สองตัวก็อิ่มว่าซั่นผู้เฒ่า สองตัวก็อิ่ม ผู้ลางคนว่าแมงเม่าบ่ บ่แม่นเด้อพี่น้อง ไข่ล้วนๆ มาอีกแล้ว ล็อตนี้มาอีกแล้ว แมงเม่านี่สิแก่นๆ โอ้ คือสิแม่นล็อตสุดท้ายเนาะยาย บัดนี้เนาะ คือสิเบิดคักแล้วบัดนี้ แก่นๆ แมงเม่า ป๊าดโธ่ โอ้ อึ่งช่วงนี้ตัวงามเว้ย งามเด้เนาะ เขาเจ้าว่าจั่งซี้นะยาย เขาเจ้าว่าบ้านที่มันบ่ทันออกนั่น เออ บ้านมันบ่ทันออก ว่าแต่ออกอีก เขาเจ้าว่า ตัวเกลี้ยงตัวงาม เออ ไข่นี่ ไข่บ่ต้องห่วงเลย ไข่นี่เต็มท้องสุดโตเลยนี่ ผู้ลางคนว่ามันแม่นบ่ แม่นอึ่งแมงเม่าบ่ เพิ่นว่าเบิ่งเอาโลดนี่ ให้ผู้เฒ่าเบิ่งให้โลดนี่ อึ่งเม่านี่บ่มี อึ่งเม่ามันสิอันคอมันอยู่ดอก แม่น อันนี้มีแต่ไข่เต็มท้อง แม่ใหญ่เราสะออนอึ่งไข่พี่น้อง แม่ย่านางไปอันส่งกับข้าวบ่ มา ถุงละโลเฮ็ดมายาย กับข้าว เออ ล้างแล้ว พี่ออกใส่ถุงละโลแล้วนี่ เบิ่ง สิเอาใส่ให้ เบิ่งติล่ะพี่น้อง โตมัน ไข่มัน เนาะ มันก็เป็นตาอยากเลยเนี่ย เอาใส่โลดยาย เออ พี่ไว้เด้อ มันก็เป็นตาอยากกินเลยเว้ย เออ แม่ย่านางเราสิมาเบิ่งว่าซั่นแล้วว่า โอ้ย มาสร้างมีอึ่งแถวว่าซั่นว่า เอาลองมาดู นั่น พอดีตัวนี้ เอ้ย อีกตัวหนึ่งแถมก่อน หาตัวแถมเพิ่นอีกก่อน นี่นี่นี่ แถมพอดี นั่น โอ้ ตายตาย ลม โอ้ย แอวข่อยก็ดี 1 กิโล เอา ขอดไว้ได้บาดเด้อ ยายสิขอดให้เบิ่งเด้อ นี่ กิ้วๆ แล้วขอดจังซี่ยาย 1 โล นี่ สิลงฟิตแข็งได้บาด พอแล้วบ่ โอ้ย มือแม่นส่ำแม่ย่านางเลยเด้ แม่ย่านาง มาละ มา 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 แม่ย่าอ้วมือบ่แม่นคือเจ้าเลยพุ่นน่ะ ขาดอีกขีดหนึ่งพุ่นน่ะ มาใส่อีก มาอีก เออ มันขาด นั่น เห็นบ่ เลื่อนมาหน่อยหนึ่ง มีงบาดนี้ เอา แถมกันไป ประมาณ 10 กว่าโตนี่ล่ะ พอดีล่ะ มาสิเกี่ยวรถนี่ บ่ มันหน่อยเดียว เนี่ย หลายตัวเลย ยังยางยังยางเนี่ย ปลอไปเลยอยู่ ว้าย บ่ไข่จังได๋เนาะ บ่ไข่สิเอามาเฮ็ดหยัง บ่ไข่เอามาก็ พี่น้องก็บ่อยากได้แล้วเนาะ 10 กว่าโล บ่หลายดอก 10 11 โล 11 โล 11 โล ที่แรกว่าสิเอา 10 โล พัดยกขึ้นชั่งมันพัดหลายกว่า 10 โล ว้าย เขาก็เลยเอาเงินเบิดแต่เนาะ ซื้อเขาเนาะ ของซื้อของขายเขาเนาะ หาเว้าเนาะ ของซื้อของขาย เนี่ย พี่น้องเบิ่งนำกัน ไข่มันบ่แม่นปานนี้เด้ หนักบ่ยาย ท่านได้ขวดอยู่ตัวนี้ก็ดี เอาขวดเบิ่งตัวนี้แล้วเลย อันนี้ก็พอดีสูสีอยู่หน่อยหนึ่ง ตัวนี้หอดไปนี่ โอ้ย ซ้ำกันเอาโลดเว้ย ใส่อยู่บ่ ใส่ต้นซ้ำนี่ หน่อยเนาะ เออ บ่กับตัวซ้ำพอดีนี่ เอาเนี่ย เอาใส่เลยนี่ เอา พอขวดเลยยาย ขวดเลย เอาขวด เอาขวด ขวด กิ้วซะก่อนแน่จังขวด เออ นี่ได้แล้วนี่ 2 โลแล้วนี่ ดูสิได้พอ 11 โลบ่ เออ เอา มึงไม่ได้เบิ่งที่ของเขาบ่ อย่าเบิ่งนี่ล่ะ ผมนี่ล่ะเป็นคนสั่งเอง เลือกเอง สั่งเองซะนี่ เพื่อไปเพื่อมาตัว เดี๋ยวส่ง โอ้ย เขาเจ้าก็ขายเนาะ จักสิว่าจังใด เอา โอ้ย หาวโด่งๆ เลยมันถืกน้ำ งามพ่อลุง งามบ่ยาย มื้อนั้นก็ต้มก็แซ่บได้ มื้อนั้นต้มก็ไม่ยานาง มันมีละงาม ใสติ่งหลิงนี่เนาะ บางทีละท้องมัน ไข่ซอยอยู่เว้ย เท่าท้องมันพี่น้องเลย ไข่ก็ไข่ ไข่ทุกตัวนะจ๊ะ ไข่ก็ไข่ก็ลอกกระเดียว สัตว์ไม่ใช่เราอะ พอแล้วพ่อใหญ่ หลายหมดพ่อใหญ่เนาะ เหลือป่ะ โอ้ย พอดี เกินมาหน่อยหนึ่ง เกินมามิลหนึ่ง เอา ขวดรถ เสียลงใส่ตู้เย็นไว้ เอามา ยาย มาตัวนั้นมา สิสั่งให้ โอ้ ตัวนี้เกินหลายตัวนี้ ไม่ใช่อัวมือบ่แม่นแล้วพี่น้อง เกินมาหลายเติบตัวนี้ เอา หนึ่ง สอง สาม สี่ ห้า 5 โลแล้ว 6 โลนำแม่ยายอัว 7 โลนำแม่ยายนาง สูสีอยู่ดอกพี่น้อง 11 โล สูสีอยู่ งวดก่อนเนี่ยได้ต้มอยู่ได้เนาะยายเนาะ งวดนี้สิได้ต้มบ่ โอ้ย โตมันเหลื่อมดีขนาดยายเนาะ เหลื่อมดีขนาด ไข่ก็เป็นตาแซ่บ ไข่ก็พอไข่เด่นเหลื่อมมงๆ ดีขนาดเลยพี่น้องเลย ไข่ก็เป็นตาแซ่บ เออ สร้างแล้วนะแม่ ไข่นะตัวนั้นเนาะ มา ยายมา เอา แถม เอา เฆี่ยนเลยบัด หนึ่ง สอง สาม ถืกน้ำโดนบ่ได้ มันสิไข่ออก เพิ่นว่า ผู้เฒ่าเพิ่นว่าเด้ นี่เลย นี่ครับ ตัวอื่น ไข่มันอ่อนจริงๆ ครับ กินทอง นี่ ไข่เต็มท้อง นี่ อันส่งพริก เอา ยาย เอา เออ เอา พอดีไปยาย ปู๊ด ตัวนี้มันไข่มันคือเต็มท้องนี่ แต่ตัวนี้ ปื๊ด พุ้นน่ะ เอา พอดีไป มา สั่งให้ สั่งให้ เออ ยังน้อยหนึ่งแล้ว มือเราบ่เที่ยงแล้ว เอา ยังตัวหนึ่งหน่อยหนึ่ง เอามานี่ อ้าว ยาย ของเจ้า ถุงละโล แม่ยายนางลาวมือเที่ยงได้แต่กี้ ซุมื้อนี่ลาวมือลาวอยากเป๋แล้ว แม่ยายอัวได้เป๋แล้ว แม่ยายอัวนี่ แม่นบ่ แต่ว่าแม่ยายอัวว่าโตมันงามดีว่าซั่น อึ่งลาวว่า มา เบิ่งดู เออ เอา ได้อยู่ดอก มิ้นหนึ่ง เกินไป อย่ามัน ผูกรถ เกินไป เกินหน่อยหนึ่ง นี่สมางาม สมางามไปว่าซั่น เอาไปเลี้ยงเลยติ เออ เอาไปให้พ่อ โอ้ ถ้าแป้งขอเลข มื้อนี้เลขออกแล้วเด้ เอาไปเฮ็ดคือไปหยังอันนั้น เออ เอาให้เราไปเฮ็ดเลข โอ้ เฮ็ดบ่ขอเลย คือบ่เฮ็ดบ่เป็น เฮ็ดบ่เป็นว่าซั่น ขอยาก เบิ่งติล่ะ มันสิไปออกพรรษา ไปหมุนก่อน ไข่ดำปึ๊ดเลยพี่น้อง หมุนก่อน บ่ได้ออกสามพรรษาน่ะ งวดก่อนนี่เอามา ว่างวดว่าหันต้มกับแม่ใหญ่ ต้มกินกัน โอ้ย ไข่งามงามพี่น้องนี่ ไข่งาม ไข่มัน มันก็ต้มอยู่ ต้มดีขนาดเลยล่ะ ไข่แนวนี่ ไข่มาเรียบเปียกๆ นี่ล่ะคืออึ่ง ต้มดอกเดียวนี่ อึ่งเผาของแท้ เบิด คันมันไข่มาเรียบเปียกๆ มันคาว อันนี้มันบ่คาว คาวเดียว โอ้ ตัวนี้มา เบิ่งตัวนี้ก่อน สะออนตัวนี้เลย จับขึ้นมาหูเลย หนักตึงๆ เลยนี่ กูนะ โอ้ย เอา อันนี้มันบ่คาว จะได้ต้มบ่ยาย เอา เอ้ย สอง สี่ หก แปด เก้า 10 11 นั่นดิ พอดียาย พอดี ถุงนี่ ถุงนี่เอาลงเลย เอาลงก่อนนี่ ขวานก่อนนี่ ตัวนี้ก็พอดี พอดีเป๊ะ หรือไม่เป๊ะเท่าไหร่ เอาขอดบัดนี้ แม่ใหญ่ โอเค ครบแล้วพี่น้อง 11 โล หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 พอดี 11 โล นี่เด้ เหลืออยู่หน่อยนึงนี่ เอานับเบิ่งดูยาย เหลือจักตัวได้ต้มเฮา งวดก่อน เกินมา 7 ขีดอยู่งวดก่อน มา ตัวนี้ครบแล้ว 11 โลเด้อพี่น้องเด้อ สิฟิตแข็ง พร้อมส่งทางไกลทางไกล กิโลละ 450 แอดไลน์มาเลย เบอร์โทรอยู่ใต้คลิปนะครับ ใครอยากได้ส่งให้ได้เบิดครับ ทางไกลทางไกลพี่น้องนะครับเนาะ เบอร์โทรอยู่ใต้คลิปนะพี่น้องเด้อ อึ่งไข่ล้วนๆ ครับ มีแต่โตไข่ๆ เอาเบิ่งดูตัวแถมมา เขาแถมมาให้ตัวใดอะ 8 ขีดบาดนี่ เออ หลายเติบอยู่ งวดก่อนก็ต้มเกือบเต็มหม้ออยู่เลยล่ะ มา เดี๋ยวลงถังก่อนบาดนี่พี่น้อง โอเค เคลียร์ถังก่อน ขอบคุณทั้งสองยาย เอาอึ่งไปต้มนำเฮามื้อแลง เห็ดละโงกก็เหลืออยู่ 10 กว่าโล อ่ะ โอเคพี่น้อง จวดจาดฟาดบึ้ม คลิปนี้ อึ่งไข่ล้วนๆ